아버지가 들려주는 자연지유 노트 5번째, 고혈압에 좋은 식품 중 첫 번째 노트입니다. 우리가 병원에 가기 전에 매일의 식탁과 자연에서 얻을 수 있는 방법들로 건강을 돌보는 건 참 중요합니다. 오늘은 집에서도 손쉽게 할 수 있는 고혈압 예방과 관리법을 소개해 볼게요. 단순히 지식을 외우는 게 아니라 몸이 원하는 걸 자연스럽게 채워주는 방법입니다. 초리푼 혈관 건강을 위한 푸른 보물입니다. 초리푼 예로부터 심장 강화와 고혈압, 자양 강정에 좋다고 알려져 있어요. 특히 루틴이라는 성분이 모세혈관을 튼튼하게 하고 혈압을 낮추는 데 도움이 됩니다. 초리푼 시기에 따라 성분의 차이가 나는데 7, 8월에 채취한 소리피 테르텐 함량이 많은데, 테르텐은 항균, 항염, 항암, 항바이러스 등 면역 효과가 있습니다. 단, 임산부는 철분 흡수를 방해할 수 있으니 섭취를 피해야 합니다. 자연차, 소리풀 하루 동안 물에 담가 이물질을 제거 후 깨끗하게 씻습니다. 잘 씻은 소리풀 2, 3등분해 그늘에서 건조시킵니다. 생소립 20에서 30g을 혹은 말린 소립 10에서 15g을 물 600ml에 넣고 약한 불에 달여 하루 2-3잔 정도 마십니다. 발효차, 소립의 뾰족한 부분을 제거하고 깨끗이 씻습니다. 준비된 소립과 설탕 또는 꿀을 1:1로 섞어 유리병에 담고 일주일간 양지 바른 곳에서 발효시킵니다. 발효가 완료되면 잘 걸러내서 새로운 용기에 넣어 냉장 보관을 합니다. 하루 2-3잔 정도를 마시는데 단 것을 섞지 않는 것이 좋습니다. 소립주, 소립을 깨끗하게 씻어 물기를 말린 후 2, 3등분을 합니다. 소립 300g, 꿀 100g, 소주 1.8리터를 섞어 30일간 숙성합니다. 소립은 가스가 잘 발생하므로 80% 정도만 채우는 것이 좋습니다. 하루 20ml씩 2, 3회를 섭취하는데 술임으로 많이 섭취하시면 안 됩니다. 다시마는 나트륨 배출을 도와 혈압 낮추는 걸 도와줍니다. 다시마에 들어있는 알긴산 칼륨은 나트륨을 체외로 배출시켜 혈압을 낮추는 데 탁월한 효과가 있습니다. 끈적거리는 겔 모양의 천연 수용 성식이 섬유로 고혈압 예방에 매우 효과적입니다. 또 콜레스테롤과 당 수치를 낮추어 혈액이 깨끗해지게 만들고 혈관벽이 딱딱해지는 걸 막아줍니다. 또한 요오드도 풍부해서 갑상선 기능과 신진대사를 돕고 혈액순환을 원활하게 합니다. 다시마 물 5cm 크기로 다시마를 잘라 2-3장을 준비합니다. 컵에 담고 깨끗한 물 정수기 혹은 끓여서 식힌 물을 200ml 부어 하룻밤을 보냅니다. 이렇게 우린 물을 식전에 마십니다. 다시마주, 잘게 썬 다시마 50g을 소주 500ml에 넣고 2, 3일 숙성합니다. 하루 30ml씩 차가운 얼음과 같이 하거나 따뜻한 물에 타서 마시면 됩니다. 다시마와 미나리 오랫동안 고혈압을 앓아온 환자나 비만인 사람에게 좋습니다. 5cm 정도의 다시마 한 장을 30분간 물에 담가 불린 뒤 한 컵에 물을 넣고 한 소금 끓여냅니다. 깨끗하게 씻은 미나리와 함께 블렌더에 갈아 하루 한 잔씩 마십니다. 은행과 은행이 혈전 예방의 녹색 명약입니다. 은행에는 징코플라본이란 성분이 있어 혈전 제거와 혈액순환에 효과적입니다. 또 콜레스테롤 흡수를 막고 동맥경화를 예방하는 베타시토스테롤도 들어있습니다. 이런 은행잎은 혈압을 낮추고 혈관 탄력을 높이며 혈관 노화도 막아주고 동맥경화를 예방합니다. 은행 열매, 껍질 벗긴 은행을 볶아서 하루 열알 이내로 섭취합니다. 10개 이상은 안 됩니다. 참기름에 담가 1개월 정도 숙성 후 볶아서 복용하면 더 좋습니다. 불면증에도 도움이 됩니다. 은행잎 물, 초록 은행잎으로 단풍이 든 것은 안 됩니다. 초록 은행잎 5에서 10g 정도를 물 600cc에 넣고 물이 반으로 줄 때까지 졸여줍니다. 하루 3회 식사 30분 전에 복용하면 됩니다. 기타 활용, 은행잎은 공기를 맑게 해주는 효과가 있어서 책갈피나 집안 구석에 두면 방충 효과까지 있습니다. 이 모든 방법은 평소 생활 속에서 천천히 실천하면 효과를 볼 수 있습니다. 무엇보다 중요한 건 꾸준함과 자연에 대한 신뢰입니다. 고혈압이 두려운 병이 아니라 다스릴 수 있는 과정이 되기를 바랍니다. 구독과 좋아요 잊지 마시고 다음 영상에서 고혈압에 관한 또 다른 식품으로 다시 찾아올게요. 건강한 하루 되세요.